พี่น้อง มื้อนี้ผู้ข้ามาชื่นชมตลกหมอลำเงินล้าน บิ๊กกี้ ศรีนานวล แห่งซานเหล้าบันเทิงศิลป์ เพิ่นมาถ่ายคลิปกับหัวหน้า มาเบิกเงิน เป็นการเบิกเงินครั้งเดียวจากปี 68 มา ไม่เคยเอาเงินเลย ไม่เคยขอเบิกเงินเลย วันนี้มาเบิกครั้งเดียวเป็นก้อนโอโย เป็นตับ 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 ป๊าด เกือบเจ็ดหลัก เป็นตลกที่มีค่าตัวสูงที่สุด ค่าตลกหมอลำเนี่ย หัวหน้าบูธแล้วก็ว่าตอนแรกก็ให้เท่านี้ แล้วก็เพิ่มขึ้น เพิ่มขึ้น ตามศักยภาพความสามารถ ปีหน้าคันเล่นดีแฮ่งสิได้หลายกว่านี้ พะนะว่านะ ปีหน้าแล้วก็ว่าสิเอาแนวดีๆ มาให้เบิ่ง ลาวเป็นตลกที่มากด้วยความสามารถ เล่นตลกก็เข้าถึงบทถึงบาท สนุกสนานเฮฮา โดดลงเวทีปีนฮอดกกไม้พุ้นตั๊ว ความสามารถหลายอย่าง ลำก็ลำม่วน เต้ยก็เต้ยม่วน ลำแบบโบราณลาวก็ลำได้ ลำโกนอรนอ ลำกลอนอรนาเนาะ ลำเต้ย ลำเพลิน ลำเดิน บัดนี้ลำสังวาสอีแม่ฉวีวรรณนี่ก็สุดยอดดี ลำลาน่ะ ปานเสียงอีแม่ฉวีวรรณเอาโลด บิ๊กกี้ ศรีนานวล เป็นตลกปริญญาด้วยพี่น้องเอ๋ย สุดยอดความสามารถ ลาวอยู่กับซานเหล้ามา 3 ปีแล้ว สิเป็นฤดูกาลหน้าเป็นปีที่ 4 หัวหน้าก็ว่าสิไปใดบ่ บ่ไปใดดอก คันหัวหน้าบ่ไล่หนี ก็สิอยู่กับซานเหล้านี่ล่ะค่ะ สิเฮ็ดแนวดีๆ ให้เบิ่งอีก ถ้าเบิ่งแหน่เด้อค่ะ พะนะว่านั่นน่ะ 3 ปีได้หยังแหน่ พะนะหัวหน้าถาม 3 ปีนี่ได้รถสองคันแล้ว บัดนี้ได้ต่อเติมบ้าน พะนะว่าน่ะ ป๊าด บ่แม่นธรรมดาเด้พี่น้อง ทำงาน 3 ปีได้รถสองคัน โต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  ได้ต่อเติมบ้าน เพราะว่าอยู่บ้านนี่สิเฮ็ดธุรกิจขายผ้า สิให้น้องนุ่ง ให้แม่ใหญ่โสวัสดิ์ดูแล พะนะว่า นอกจากอันเป็นหมอลำแล้ว ลาวเฮ็ดคลิปนำเสนอตัวตนอยู่เสมอเลย ในโลกโซเชียลน่ะ ถ่ายคลิปคู่กันกับแม่ใหญ่โสวัสดิ์เนาะ โอ้ย ตลกโปก เล่นดีม่วนดี เป็นตาหน่าย แม่ใหญ่โสวัสดิ์ก็ธรรมชาติ ธรรมชาติ ผู้ใดเข้าไปเบิ่งเด้อ เพจของบิ๊กกี้ ศรีนานวล ได้ยิ้มได้หัว ได้ม่วนได้ซื่น พี่น้องเอ๋ย มื้อนี้ก็เลยมาซื่นชม ซื่นชม ก่อนหน้านี้พี่น้องตลกหมอลำนี่สั่นคลอนดี พอมีข่าวจากบอสโจสาวน้อยเพชรบ้านแพง ตอนนั้นลาวตีว่าตลกวงลาวเล่นบ่ม่วน แถมเกินเวลาอีก พะนะว่านั่นน่ะ ก็เลยสิตัดบัดนี้เนี่ย ให้ไปแสดงช่วงใดช่วงใดลาวก็ว่าไป และอนาคตนี่สิบ่มีตลก สิให้ขึ้นมาแจมช่วงลำช่วงเดียวเลย แล้วบัดนี้นี่ลาวสิเฮ็ดเป็นตัวอย่างเป็นโมเดลสำหรับหมอลำใหญ่ๆ ผู้ใดอยากเฮ็ดก็เฮ็ดนำ พะนะว่าสาวน้อยสิเริ่มก่อน ว่าซั่นว่านั่นน่ะ อุ้ย บัดนี้นี่บางคณะก็เห็นด้วย บางคณะก็บ่เห็นด้วย ตลกหลายคนนี่ โอ้ย สั่นคลอนพี่น้องเอ๋ย บัดนี้นี่ซานเหล้าหัวหน้าบูธออกมาประกาศเลย ตลกยังจะอยู่คู่กับซานเหล้าต่อไป จะไม่ตัดตลก พะนะว่านั่นน่ะ โอ้ย ทั้งบิ๊กกี้ ทั้งมอนสี ทั้งอันอาพ่วงก็ดีใจที่หัวหน้ามาเว้าจังซี่ พี่น้องเอ๋ย มันคู่กับหมอลำมาโดนเนาะ คันว่าสิตัดก็ได้เนาะ เห็นอกเห็นใจอยู่อาชีพเพิ่นก็ได้ พี่น้องเอ๋ย สิให้เพิ่นไปเฮ็ดหยังล่ะ คันว่าเพิ่นเป็นตลก สิค่อยๆ ตัดเพิ่นไปพี่น้อง แต่ว่าซานเหล้ายังอยู่คู่กับซานเหล้า ปีหน้าบิ๊กกี้จะเอาแนวดีๆ มาให้เราดู เราก็รอดูก็แล้วกัน ปีนี้ขนาด 68 มาถึงมกรา 68 มาถึงมิถุนาได้เกือบล้านแล้วพี่น้องเอ๋ย โอ้ย ให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้เจริญเจริญไปหน้าเด้ออีหล่าเอ๋ย ไปเงินคำแก้วไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีแตกจนจนจนล้นอั่งสนาม คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน เฮ็ดอีหยังก็อย่าขาดอย่าเขิน บัดทีเนี่ย นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ร่มคุ้มเงินคุ้มคำ เจริญเจริญ มั่นยืนมั่นยืน เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ